안녕하세요 쑥다육이에요 오늘은 제가 여기 요거 팔뚝짜리 사포테 샤포테 사포테 사포테를 저렴하게 구입을 했어요 그래서 여기다가 라쿠에다가 심으려고 해요 바쿠아본에다가 요거를 흙을 안 털었어요 그래서 흙을 좀 털고 여기다가 장갑을 안 끼웠네요 이렇게 그분이 키우시려고 했다고 그러시더라구요 근데 아 저 주시면 안되겠냐고 제가 그랬어요 그랬더니 저렴하게 주시더라구요 이렇게 흙을 털고 뿌리가 많이 말라 있네요 이렇게 뿌리가 말라서 막 떨어지고 있어요 이렇게 쇠뿌리가 날기를 바라면서 요거 내려놓구요 여기다가 제가 깔망을 깔았어요 그리고 경석이를 찾아왔어요 그래서 장랑경석이를 찾았거든요 그래서 장랑경석이를 조금 넣고서 할게요 이렇게 뿌리가 길지 않기 때문에 이렇게 좀 더 넣었어요 그리고 고구마사를 조금 위에다가 흙이 떨어지지 말라고 조금 올리구요 장마사도 좀 더 넣으세요 이렇게 하고 산화초를 더 넣었거든요 그래서 산화초하고 에스라이트를 더 넣었어요 비빔밥에 그래서 얼마름이 좀 좋게 하기 위해서 아 요거는 뿌리가 일자로 된게 아니라서 이렇게 하고서 해야 될 것 같아요 이렇게 하면 되겠죠 이렇게 할까 이렇게 할까 아니 큰거야 앞으로 오게 할게요 큰 얼굴이 이렇게 큰 얼굴이 앞으로 오게 이렇게 이렇게 하엽을 하나 띄고 이렇게 넣구요 요거 쇼벨 영양제 쇼벨 이에요 그래서 요걸로 소금한걸 좀 쓰겠습니다 이렇게 요럴때 쓰는거에요 이렇게 이갓나님이 밴드에 계신 이갓나님께서 이렇게 만들어주신거에요 만들어서 여러분한테 선물로 이렇게 주셨어요 또 누가 만들어줬다는거 그게 좋은거에요 기분이 좋아지잖아요 이렇게 사포테 흙을 뿌리가 완전히 잠기게끔 하느라고 더 넣고 있어요 우리가 이제 활착이 잘 돼야 되기 때문에 이렇게 뭐 어느쪽을 해도 상관은 없어요 이게 뭐 이쪽으로 해도 되고 이쪽으로 이렇게 해도 되고 이렇게 멋있기 때문에 괜찮아요 이렇게 하고 반말사로 조금 올리고요 굵은 마사를 넣을게요 이렇게 살짝 누르면서 제가 바닥에 그냥 뻑뻑이를 깔고 했어요 이렇게 굵은 중마사 이거는 중마사에요 대립은 커요 굵어요 제가 한번 그거 샀다가 안쓰고 하단에다가 다 쏟았어요 하단에 갔다가 쏟아버렸어요 좋아하신답니다 하단에다가 돌려주면 사포테예요 사포테 예쁘죠 이렇게 제가 너무 이뻐서 드렸습니다 이렇게 잘 된거 같죠 사포테 사포테 이렇게 마무리를 하겠습니다 살짝 잡고서 소리가 많이 나니까 살짝 됐어요 이렇게 하고 이거를 치우고 마무리를 짓겠습니다 마무리를 짓겠습니다 떨어졌어 아유 손 드러워 화장씨로 좀 닦을게요 이런것도 보여 드려야죠 한쪽으로 밀고 좀 있다가 사포테예요 사포테 예쁘죠 예쁘죠 이게 불을 이렇게 했는데도 깜깜하죠 이렇게 하면 좀 화난가요 이쁘죠 사포테 잘 키워보겠습니다 자 이렇게 오늘은 사포테를 분갈이 했어요 그리고 그리고 또 제가 한번 보여 드릴게요 이제 분갈이를 다 했기 때문에 또 구경을 시켜 드리는 거예요 제가 요거 물조리개에다가 심었던 거 이쁘죠 이렇게 첫 번째 했던 거 요거는 바나나 미인이 이렇게 있어요 꽃대인가봐요 아마도 홍미도 있고 베이비핑고도 있고 아흥도 있고 홍옥도 있고 아마빌레도 있고 루비레 그리스도 있고 콩란도 있고 이렇게 바나나 미 이렇게 심었답니다 이렇게 심어놓은 거를 제가 자랑질 하는 거예요 자랑질 또 뭐를 하나 보여 드릴까요 흠흠흠흠흠 뭐를 보여 드릴까요 제가 이제 이거 중간중간 한번씩 보여드릴게요 그리고 모건부티 꽃이 이제 좀 있으면 피겠죠 이제 밖에다 하우스 안에다가 내놨어요 거리대에 거리대에 하우스 안에다가 넣어놔요 그러면 뿌리도 잘 내린답니다 이렇게 이쁘죠 또 요거 핑크프리티 인데요 이 꽃이로 이렇게 컸어요 1년을 키운 거에요 너무 여리여리하죠 그래도 잘 크고 있답니다 죽지 않고 요거 양이 화분에 제가 만든 거죠 이쁘죠 이렇게 놓고 인사하겠습니다 여러분 오늘도 행복하세요 여러분 사랑합니다 제 영상이 도움이 되셨다면 좋아요 구독 알람 설정까지 해주시면 진심으로 감사드리겠습니다 사랑합니다 하트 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 하트야 사랑합니다 하트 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 하